হ্যালো, আসসালামু আলাইকুম। ভাই বোনেরা, চাচা চাচি, সবাইরে আসসালামু আলাইকুম। আজকে খুব একটা আনন্দ দিন, সুন্দর দিন। আমি সব ঠিকাদার, বিল্ডার, সবাই যারা আমার এই বাসাটা বিল্ড করছইন, সবাইরে আমি দাওয়াত দিয়া আজকে ইনশাল্লাহ খাবাইমু। খুব আনন্দ একটা দিন, খুব সুন্দর দিন। মজা অইবো, খানি অইও মজা অইবো, ভিডিও অইও মজা অইবো। আপনারা শেষ পর্যন্ত দেখবা ইনশাল্লাহ। ফার্স্ট আমি দেখাইরাম ইনো আমরা একটা ডেকোরেটররে হায়ার করিয়া আনছি। আমরার উঠানরে খুব সুন্দর করি তারা ডেকোরেট করবো। যেভাবে যদি মেঘ আয় আর কি, মেঘর অসুবিধা অইতো নায়। এর বাদে এই চালর তলে আমরা খুব সুন্দর করি বিয়ার বাড়ি যেলা টেবুল ইঞ্চে সাজানি অয়, ওলা আমরা সাজাইমু। আর সব আইবা, আইয়া খাইবা, খুব সুন্দর অইবো। আপনারা কন্টিনিউ করিয়া দেখিবা, ওয়াচ করবা। আমি আমরার বাজার অইয়া যাইমু, বাজার করাত মিট, মাংস, চিকেন, ফিশ, সবজি, সব কিছু আমরা গিয়া লইমু। এই ভিডিওর মাঝে আছে, দেখবা, সুন্দর লাগবো। এর বাদে আমরার গাঁওর মাঝে একজন বাবুর্চিরে আমরা হায়ার করিয়া আনছি, তাইন খুব সুন্দর করি রান্ধিবা। এই রান্ধাটা অইয়ে এই ভিডিওর মাঝে দেখিবা আপনারা। আর খুব একটা এনজয় করছি এই দিন আমরা। আর আমি চাইছি আকিল আমার এই বাসাটা যেন তারা বানাইছইন, তারারে আনিয়া দলা করিয়া সুন্দরভাবে আমরা মিলিয়া একটা দাওয়াতর হিসাবে আমরা খাইতাম আর তারারে thank you দিতাম। আর the end of the video আমি তারারে ওই সামান্য গিফট দিমু। তারা খুব খুশি অইছইন, খুব আনন্দ করছইন, আর আমার অইয়ে খুব সুন্দর লাগছে। ফার্স্ট আমরার বাজারর ট্যুর আমি, I think first part of the series আমি কইছিলাম আমরা বাজারর ট্যুর দিমু, অউ অইলো গি আমরা বাজারর ট্যুর। এটা খুব কিগু ছোটো ইয়ে নায়, আমার গেছে লাগছে অন্য বাজার কম্পেয়ার করতে এই বাজার খুব বড়। Various different shops আছে, ইভেন ব্যাংক একটা আছে। সো এই বাজারর মাঝে সব কিছু পাইবা, কাপড় পাইবা, ওয়ালটন অইয়া আছে ইলেকট্রনিক্সর লাগি, এর বাদে খানি, মিষ্টি, হোলসেলার্স, মিট বাজার, এর বাদে ফিশ বাজার অইয়া আছে, সবজি বাজার অইয়া আছে। খুব নাইস একটা বড় বাজার। নাম অইলো গি মংলা বাজার। আমার পিছনে এই রাস্তা, যারা মৌলভীবাজারও থাকইন, এরাও আমার পিছনে দি যাইবা আকিল, about 1 hour 30 minutes। আর এখন আমি সামনে দি যে রেকর্ডিং কররাম, এই রাস্তা বায় অ্যাবাউট 20 মিনিটস আমরা সিলেট টাউন আমরা যাই, অউ ঠিক সামনে। আর আমরা আকিল বাজারর মিড পয়েন্টে, সিলেট থাকি আইলে বাউয়ে, আর এই বায় থাকি আমি গেছি ডাইনে, এই আমরার ও বায় অইলো গি বাসা। একটা পুল আছে, পুল পার অইয়া বাদে সেকেন্ড রাইট, আপনারা দেখিবা। আমরার বাজারো সব কিছু মিলে, বাট আমি আইছি সকালবেলা, সকালবেলা আইয়া আকিল রেকর্ড করা যায়, আর নালে বেশি বিজি অই যায়, আটা যায় না, এমন বিজি অয়। সো দেখতা পাররা সব কিছু মিলবো। আমার ঠিক বাউয়েদি অইলো গি আমরার ফিশ বাজার আর সবজি বাজার, বাট এখন খুলছে না, আর্লি মর্নিং এর লাগি আমি দেখাইরাম না। বিকালবেলা যেহেতু খুলে, এতো আমি ফিরত আইমু। এতো আমরা ফিশ বাজারর লাগি আমরা শপিং করমু, এর বাদে সবজির লাগি শপিং করমু, এই সময় দেখাইমু। আর এই যেটা দেখরা, এটা অইলো গি টুকটাক তারার দোকানর সামনেদি, বাট বড় সবজি বাজার আছে, এর বাদে ফিশ বাজার অইয়া আছে। আর ও পুল পার অইয়া ডাইনেদি একটা স্কুল, আর আরও সোজা গেলে নেক্সট রাইট অইলো গি আমরার রোড, যে রোডো আমরা বাসা করছি। সুন্দর লাগে, কিওর লাগি আমরা একবারে বাজারর কান্দাত যেসাবে আওয়া যায়। প্রিভিয়াস ভিডিওত দেখাইলাম, 1 মিনিট ওয়াকেও আমরা বাজার একবারে স্টার্টিং পয়েন্টো আইগিয়া। ই দোকান অইলো গিয়া আমার ময়ূরগুড়ো ভাইর দোকান, আমার ভাগনাইন্তে চালাইন। আরো ভিডিও, প্রিভিয়াস ভিডিওর মাঝে দেখাইছি। আর ও রাইট মারিয়া অইলো গিয়া আমরার বাসা। ও অইলো গিয়া আমরার রোড, আর আমি জুম ইন করিয়া দেখাইরাম আমরার বাসা। Okay, so it's not very far, একবারে কান্দাত। আর ও আমি ব্যাক আইছি রাইতকে, আমরার দাওয়াতর লাগি শপিং করবার লাগি আইছি। সো এই অইলো গিয়া আমরার ফিশ বাজার। খুব সুন্দর লাগে, কয়েক জাতর মাছ, ছোট মাছ থাকি বড় মাছ, এর বাদে ইছা, সবতাউ পাওয়া যায়, ইলিশা, মিরকা, গোয়াল, আইর, সব কিছু পাওয়া যায়। ছোট ছোট মাছ, ফাবিয়া, টেংরা, সবতাউ পাওয়া যায়, একদম ফ্রেশ। দেখতা পাররা আপনারা, খুব সুন্দর লাগে। It's a bit smelly, it's a bit dirty, but তবুও সুন্দর লাগে। আর এই মাছ দেখতা পাররা আপনারা, এবাও জিতাও আছে তারা, একদম ফ্রেশ। আমরা চাইরটা মিরকা আমরা দাম দর করছিলাম, আর বাদে ওয়েট আমরা মাপাইয়া আনছি, ও ব্যাগ আনতে হইছে, ওইগুলা আমরা ওই লইমু। একটা বড় কারি অইবো। আর দাম কইছইন আমরারে 4000 টেকা। দুইটা আকিল তেমন বড় নায়, মিডিয়াম সাইজ, আর দুইটা অইলো গি লার্জ। বাদে আমরা এখন কাটাইরাম, সুন্দর করি তারা কাটিয়া দিবা, বাট কাটার চার্জ অইলো গি separate. So I think মনে হয় আমরা 200 না 300 টেকা দিছি আর কি কাটবার লাগি। আর তাইন খুব সুন্দর করি কাটিয়া দিছইন, সাইজে করিয়া দিছইন, যেলা আকিল সবে এক পিস বা দুই পিস খাইতা পারবা। আপনারা দেখউক্কা। কয় পিস করতাম ভাই? কয় পিস করতাম? ছয় পিস করতাম। চাইলে করতে পারবা আট পিস, না ছয় পিস। এরা আইতা বার খাইতাম নি? এরা বার খাই যাই। আমার fish cutting process দেখতে খুব সুন্দর লাগছে। তারা সুন্দর করি নাইস সাইজ করি কাটি কাটি দেইন, তারা খুব এক্সপিরিয়েন্স। এখন আমরা কন্টিনিউ করমু শপিং। ফার্স্ট আমরার চিকেন লাগবো, চিকেন কারি একটা আমরা ডাইল দিয়া করমু, একটা তো করমু ফিশ টেঙ্গা অইবো। তো ফিশ আমরা লইলিছি, এখন লইমু গিয়া চিকেন। আর চিকেনর লাগি এগুতা ডাইল অইবো করি, ডাইল তো বেশিরভাগউ শিরা থাকে, আর ছোট ছোট পিস চিকেন থাকবো। তো আমরা, I think আমরা দুইটা লইছি, দুইটা চিকেন। তারপরে আমরা এখন কন্টিনিউ করমু সবজির লাগি। টমেটো লাগবো, ক্যারট লাগবো, এর বাদে কিউকাম্বার, কয়েক জাতের আমরা ভেজিটেবল লওয়া লাগবো। আমরার বাবুর্চিয়ে লিখিয়া দিছইন, লিস্ট একটা দিছইন। ও, অনো দেখতা পাররা আতর মাঝে আছে। অউ লিস্টে আমরা ফলো করি করি আকিল সবতাউ লওয়া লাগের। তো সবজি বাজার আমরা এখন একটা রাউন্ড মারিয়া আইমু, ঘুরাইয়া আইমু, দেখমু আকিল আমরার লিস্টো সব কিছু মিলে নি। দেখতা পাররা আপনারা সুন্দর ফ্রেশ ফ্রুট আর ভেজিটেবল আছে ইনো, বেশিরভাগউ ভেজিটেবল। কদু, বাইঙ্গন, এর বাদে টমেটো আছে, আলু, লেম্বু, অনেক দোকান। আর ই তো সারাউ ই সাইড অইলো গি আপনারার ভেজিটেবলর market, fish market পিছনে ফালাইয়া আইছি। লতা আছে, মুখি আছে, মুরা আছে। এর বাদে পাম্পকিন কদু আছে, শাক আছে। তো আমরা ফিরত আইছি ব্যাক, আমরার অউ ফার্স্ট শপ ওনারর গেছে। আমরা তাইনরে খুব বেশি আমরা ইউজ করি। তো আমরা সবতা আকিল মিলাইয়া আমরা পাইছি না, তাইন আমরারে কইছইন, আমরা যদি লিস্ট তাইনরে কই, তে তাইন আমরারে সব কিছু মিলাইয়া দিবা, আর বাদে ডেলিভার করিয়া দিবা আমরার বাসাত। তো আমরা সব কিছু আমরা কইছি তাইনরে। আর অউ আমরা ব্যাক বাসা আইছি, আমরার টিন ঘর, টিন ঘরর মাঝে বাবুর্চি আর তাইনর টিম আইয়া সব কিছু রেডি কররা। আর অউগুলা মাল আমরা আনছিলাম লইয়া আকিল ডেলিভার অইছে, চিকেন অইয়া আইছে। আর এখন ফায়ারউড ডেলিভারি দিরা আকিল বাজার থাকি। আর সবজি যেগুলা আমরা লইছি, ডেলিভার করিয়া দিবা আরো থোড়া সময় বাদে। তো বাবুর্চি আকিল তাইনর টিম লইয়া রেডি অইযিরা। তারা রাইত মনে হয় আরো 3-4 ঘন্টা প্রিপারেশন নিবা। তুমার অনিয়ন্স, আদা, রসুন, অতা সব কিছু কাটিয়া রেডি করবা আকিল সকালবেলার লাগি। এখন next day, decorators back আইছইন, ব্যাক আইয়া এখন বর্ডার একটা লাগাইছইন, সুন্দর লাগের। আর হোপফুলি মেঘ দিত নায়, আর সুন্দরভাবেউ যাইবো দিন, সুন্দর লাগবো। এখন আমরা টিনর ঘরো হিরবার যাইরাম, গিয়া দেখি তারা কিতা প্রিপারেশন লইছইন। আচ্ছা, এগু দেখা যার তারা আলু কাটিয়া থইছইন। এর বাদে ইটাত গরম তেল আছে, ইটার মাঝে গরম পানি আর মরিচ, আদা, রসুন ওটা সবতা কাটিয়া থইছইন। আর পিয়াজ অইয়া এর বাদে আরও আদা রসুন আকিল, ডিফারেন্ট কারির লাগি ডিফারেন্ট প্রিপারেশন। আর এর মাঝে মশলা আছে, যেতাউ লাগে আকিল তারার সবতাউ আছে। ডেকোরেটে যে কন্টিনিউ করিরা, এখন তারা table cloth, chair, এর বাদে চেয়ারর ক্লথ সুন্দরভাবে নাইস কালার্স, সুন্দর লাগের, তা সব কিছু রেডি কররা। আর ও পিছনে আমার মাতাব আলী মামা, তাইন এই যে বিল্ডিং বানাইছইন। উপরটা ওই সুন্দর লাগের, নাইস ডিজাইন। খুশির দিন তো হই আমরা সুন্দরভাবেও লাগাই। ইনো দেখা যার এখন সালাদর preparation, cucumber, carat আর লেম্বু। আর ব্যাক ইনসাইড যাই, কুকিং পুরাও আরম্ভ অই গেছে। কারি একটা একটা করি রান্দা অর। আর মিট আলু আমরা একটা অইবো, চিকেন ডাইল আর টেঙ্গা ফিশ। আমরার বাবুর্চিয়ে খুব সুন্দর করি মজাও করি রান্ধইন। আমরা লাস্ট টাইম আর এর আগর বার অইয়া আমরা তাইনরে দিয়া আমরা রান্ধাইছি। So this time লাগে আমরার 3 নম্বর টাইম, কারণ খানিও মজা অয়। আমরা এই ফাংশনর লাগি আস্তা গরু না আনিয়া আমরার বুচাররে কইয়া থইছি, আমরারে ফ্রেশ যেহেতু আমরার একটা জবো করা অয় গরু, এতো আমরার লাগি মাংস রাখিতা। তো আমার বাগনায় গিয়া আনছইন নাকি একদম ও আইজকে জবো করা অইছে এই গরুরে, এর লাগি মিট একবারে ফ্রেশ। আর আমরা খাবাইমু আকিল মেবি 100 থাকি 150 মানুষ। তো আমরার বাবুর্চিয়ে কইছইন আমরা 25 কিলো মিট আনলে অইবো। আমরা 25 কিলো মিট আনলাম। বুঝছেন নি ভাই সাহেব? পানির ইয়ে করেন না, ও কিতা করতা, বোতল আনাইতা না জুয়া আনাইতা? কারি এখন রান্দা শেষ অই গেছে, আর বাবুর্চি আমরারে ডাকিয়া নিছইন দেখাইবার লাগি, ইটা অইলো গি মিট আলু। তাইন এখন গার্নিশ কররা। আর ইটা অইলো গি টেঙ্গা মাছ দি, শিরা বদোয়া অইছে না। ইগুত কিতা? ইগুত পানি গরম। আর ইটা অইলো গি ডাইল, ডাইল অইয়া শিরা বদোয়া অইছে না। মোটামুটি সবতাউ রেডি অই গেছে, অলমোস্ট টাইম অই গেছে খাইবার লাগি। আর গেস্ট এখন আস্তে আস্তে ধীরে ধীরে আওয়া আরম্ভ কররা। এখন সব টেবুল ফিলড অই গেছে, তো আমরা খানি আরম্ভ করছি ইনশাআল্লাহ। সবেও খাইরা, আরো গেস্ট অইয়া আইরা। সব আওয়ায় যে সুন্দর লাগের, সবে খাইরা একলগে, বাগনাইন্তে হেল্প কররা, আমার চাচার ঘরো ভাই অইয়া আছইন, অনে হেল্প কররা। একদম পিছনে দেখতা পাররা মাতাব আলী মামা, যে এই বিল্ডিং আমারে বানাইয়া দিছইন। সবেও হেল্প কররা, সবেও সাহায্য কররা। খুব নাইস লাগের, খুব সুন্দর লাগের। এখন অউ ফার্স্ট রাউন্ড যেহেতু শেষ অইযিবো, এরপরে আমি বইয়া খাইমু। ঠিকাদার হকলরে লইয়া, বিল্ডার যতজনও আছলা এই বাসা মালানির, সবাইরে লইয়া আমি খাইমু। এর লাগি আমি ই রাউন্ডো আর বইছি না, তারারে কইছি আমি তারার লগে বইয়া খাইতাম। আর অউ দেখতা পাররা আমি তারারে লইয়া বইছি। এনো সব আছইন, ইলেকট্রিশিয়ান, প্লাম্বার, এর বাদে এসএস, এর বাদে ঠিকাদার এই বিল্ডিংর, পেইন্টার, এর বাদে যতজন আকিল এই বিল্ডিংর মাঝে আত লাগাইছইন, হেল্প করছইন, ডেইলি কাম করছইন, আর বড় বড় ঠিকাদার সবরে লইয়া এই টেবুলো আমি বইছি, খাওয়াত বইছি তারার লগে। হোপফুলি আপনারা ভিডিও এনজয় কররা আর করতে থাকউক্কা। অনেকজনে আমারে জিকাইছইন আমি সিলেটি মাতি না কেনে ভিডিওর মাঝে, তো আইজকে কই আমি তে ই ভিডিও সারাটাউ চেষ্টা করিয়া সিলেটি মাতিলিমু। ইনশাল্লাহ ভালা অইগেছে, এনজয় কররা। আর আমার মাতর মাঝে কুনু ভুল ত্রুটি অইলে আমি সরি আছি, বাট আপনারা এনজয় করউক্কা। আমি খাইলিছি, খাইলিছি, খাইলিছি। খাওয়ার পরে আমি কইছি সব থাকতা, যাইতা না। সবাইরে আমি একটা সামান্য গিফট দিরাম। তারা সারপ্রাইজ অইগেছইন সব। টি-শার্ট একটা দিছি আকিল সবরে, ছোট বড় কামলা লাগাইয়া সবরে। আর টি-শার্টর মাঝে একটা লোগো প্রিন্ট করিয়া দিছি, আপনারা দেখবা স্পট করি কিতা লেখিয়া দিছি। So see what you can notice on the T-shirt. আর তারার লাগি সারপ্রাইজ অইগেছে, এর লাগি তারা খুব মিষ্টিও ইয়ে করছে, সবেও পিন্দিরা। বাদে আমরা সব মিলিয়া ফটো টটো তুলমু আর ভিডিও রেকর্ড করমু স্মৃতির লাগি। আমি টি শার্ট আইনতো লোগো লাগানি আরো একটা সারপ্রাইজ অই গেছে। অনেক জনে ইনো তারা জানছে না আমি start to finish যেন রেকর্ডিং করছি বিল্ডিং মালানি। আর এপিসোড আছে আমার চ্যানেলো। তো তারার লাগি অনেক সারপ্রাইজ অই গেছইন। আর অউ দিন পরে তারা আমার চ্যানেলো ঢুকিয়া গিয়া আকিল এপিসোড দেখছইন। বাদে আমারে মেসেজ দিয়া কইছইন যে সুন্দর লাগছে। তারা তো জানে না, তারা তো বুঝছে খালি আমি, আমার গেছে রেকর্ডিংস পাঠানি অর, আমি দেখবার লাগি। তারা আসলে যেন এপিসোড মালাইরাম আমি, ইটা তারা জানছে না। আর বড় বড় ঠিকাদার এরা সামনে দি দেখতা পাররা রহবার, তারারে আমি পাঞ্জাবি অইয়া একটা দিছি। সো হোপফুলি আপনারা ভিডিও তারা এনজয় করছইন। আর আমি খুব চেষ্টা করছি সিলেটিয়া বানাইতাম ভিডিওটারে। সো আমার যদি কুনু ভুল অয়, আমি সরি আছি। So thank you for watching.